బెంగాలీ ఆడపడుచు, తెలుగువారి కోడలు శ్రీమతి సరోజిని నాయుడు 1879 ఫిబ్రవరి 13న జన్మించారు. సరోజినీదేవి పుట్టుకతోనే కవయిత్రి అంటే పోయెట్. తన 13వ ఏటనే ది లేడీ ఆఫ్ ద లేక్ అనే కవిత రాశారు. సరోజినీదేవి బెంగాలీ కుటుంబంలో జన్మించారు. ఈమె తండ్రి అఘోరనాథ్ చటోపాధ్యాయ గొప్ప విద్యావేత్త, డాక్టర్ ఆఫ్ సైన్స్ డిగ్రీని పొందిన మొదటి భారతీయుడు. నిజాం కాలేజీ వ్యవస్థాపకుడు కూడా ఆయనే, శాస్త్రవేత్త, తత్వవేత్త కూడా. తల్లి వరద సుందరి ప్రముఖ పోయెట్. సరోజిని నాయుడు తొలి ఇంగ్లీష్ కవితా సంపుటి గోల్డెన్ థ్రెషోల్డ్ అని 1905లో రాశారు. ఆమెను నైటాంగిల్ ఆఫ్ ఇండియాగా ప్రపంచం కొనియాడింది. ఆ తర్వాత ది బర్డ్ ఆఫ్ టైమ్, ది బ్రోకెన్ వింగ్, పోలంకైన్ బేరర్స్ వంటి కవితలను రాశారు. హైదరాబాద్లోని గోల్డెన్ థ్రెషోల్డ్ అనే ఆమె నివాసమే ప్రస్తుత హైదరాబాద్ యూనివర్సిటీ. ఆమె విదేశాల్లో చదువుకునేందుకు హైదరాబాద్ నిజాం స్కాలర్షిప్ ఏర్పాటు చేశారు. కానీ అనారోగ్య కారణాల వల్ల 2 ఏళ్ళు విశ్రాంతి తీసుకోవాల్సి వచ్చింది. ఆ 2 ఏళ్ళు పుస్తక పఠనంలోనే గడిపి అపారమైన జ్ఞానాన్ని పొందారు. ఆ కాలంలోనే 16 ఏళ్ల వయసులో సరోజిని చటోపాధ్యాయ పై చదువులకు లండన్ వెళ్ళారు. మద్రాసులో చదువు పూర్తి చేసుకుని సరోజిని గోవిందరాజులు నాయుడును 1898 డిసెంబర్ 2న పెళ్లి చేసుకున్నారు. వీరి వివాహాన్ని కందుకూరి వీరేశలింగం పంతులు జరిపించారు. నాయుడు దంపతులకు 4 పిల్లలు కలిగారు. కవి కోకిల కవితలతో గేయాలు, గీతాలు, పద్యాలు ఉన్నాయి. అది ఆర్థర్ సైమన్ అనే ఇంగ్లీష్ పోయెట్ ప్రోత్సాహంతో వెలువడింది. అలాగే జానపద గేయాల్లో అత్యంత ప్రముఖమైనది పోలంకైన్ బేరర్స్. 19వ శతాబ్దం చివరిలో ఆమె హైదరాబాద్ నగరం గురించి నైట్ ఫాల్స్ ఇన్ ది సిటీ ఆఫ్ హైదరాబాద్ రాశారు. అలాగే ఇన్ ది బజార్స్ ఆఫ్ హైదరాబాద్ కూడా ఎంతో ప్రసిద్ధి చెందిన